日要同大家开箱一盒号称全世界最辣嘅零食。咁呢盒零食咧，其实喺韩国 YouTuber 当中咧，系好多人都有拍过啦，即系佢哋咧都觉得呢盒零食系超级无敌辣嘅。咁所以我就好好奇啦，咁就喺网上买翻嚟。咁呢盒零食咧本身就唔系韩国零食嘅，全部都系喺外国网上嗰度买翻嚟。但系呢盒零食系真系超级贵咯。咁呢盒零食连埋运费由外国网站运翻嚟咧，大概买咗60,000韩元。重点就系仲要佢嘅 size 系超级细。咁系点嘅样咧？噔噔，大家有冇偶然喺韩国人嘅 YouTube 当中咧，系佢哋系会经常有拍呢一只零食嘅开箱挑战片噶？咁所以我依家就要挑战食佢，而挑战嘅方式咧就系我食完呢一盒世界上最辣嘅零食之后咧，我系要忍够5分钟，唔可以饮水，唔可以饮任何嘅嘢。咁其实佢呢款零食咧，其实大概就好似粟米片咁样嘅零食。但我想讲咧，60,000元买一盒咁嘅零食咧，其实真系好贵咯，60,000元喎，大佬食到2餐放题啦，哇！系超细包噶，即系佢就系呢一个 size 咁样嘅一片状。OK， 然后呢一片就系价值60,000元，仲要等咗1个月先嚟到我屋企嘅。我发现佢呢个设计其实系棺材形状嘅，咁系咪即系食完就会等入棺材嘅意思啊？啊，系啊，佢有一个叫做 What to expect， 即系要你预计嘅一啲嘅情况会发生啦。咁第一个就系你个口会好似着咗火咁样啦。第二个咧就系短期之内可能你会失声啊，哇咁夸张。第三个咧就系你会系咁流眼水啦。第五个咧就系你会严重地系咁想讲粗口啦。第六个就系出现 RIP 嘅呢个单字，即系可能你真系要入棺材啊，辣到。点解佢会话呢个零食系最辣咧？因为咧，佢呢一片薯片佢嘅辣椒咧系用呢个叫做卡罗莱纳死神辣椒，咁佢喺2013年起咧系今次记录入边最辣嘅辣椒，即系世界上最辣嘅辣椒。好，好紧张啊！我要忍5分钟。好，依家哇，佢系黑色噶，好恐怖啊！呢个好好咧，讲几多话？依家都系恐怖咩？呢个得一包几个米？오빠도같이참자5분안에이거이거는참을수있지이거조금밖에그래없잖아好향아다하이괜찮아안매운데진짜어먹을만해진짜好그럼我要成塊食啊是成塊食即不是一啖啊매우맵지맵지 OK 하나둘셋아잠깐우와야괜찮겠어다먹어도어야이거너무매운데야이조금먹었는데너무매워이거다시5분钟이거이거는참을수있지이거조금먹을래어와야이거너무매운데어我暂时呢个程度忍受啊啊冷静啊！참아啊啊！참아啊！참아啊啊啊！참아，할수있어와이거진짜말도안된다너무맵다저지금1분이야1분아아물아눈물이물로안써요어오라아와그조그만한거먹었는데너무맵다진짜미치겠다아포기해잘아이분안돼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 아
토하고싶다안돼休息5分钟先。我现在已经 OK 了，没事了。我想说呢，我刚刚出来的表现呢是完全没有夸张的，真的比我想象中是劲辣咯。它辣的程度呢是辣过淡仔米线大辣，也都辣过伤心酸辣粉的大辣，也都辣过韩国任何一间什么劲辣 Dookbookie 的那些辣。那你一开始吃落口的时候你觉得 OK 的，但是过了五秒之后呢，你的口腔和你的喉咙呢就开始好像着火。它那个着火呢是刺痛的着火，即是真的痛的，不是麻的那只咯。我刚刚嚼的时候因为太辣了，我是辣到我是吞不到落喉咙咯，即是我的喉咙是hold 住咗喺呢个位置，喺度烧着咗咯。痛完之后咧，你就会开始 feel 到你嘅食道喺呢个体内究竟喺边个位置啦。即系可能啱啱大家会见到我啲眼泪啊，我啲鼻涕流晒出嚟啦。咁我讲呢啲嘢之前咧，我已经休息咗15分钟啦。嗰15分钟咧，系真系都仲系好难受，然后完全讲唔到嘢，系痛到讲唔到嘢啊个喉咙。点解我依家变得好啲咧？就系因为我食完之后咧，我个胃开始好唔舒服，开始系烧着咁样嘅痛咯。跟住我覺得唔得啦，我要嘔啦，跟住我就跑咗去廁所嘅嘔翻出嚟啦，跟住嘔完出嚟就好翻好多咯。我真係等唔切，佢喺我個胃入邊仲要再消化幾個鐘先冇事，我寧願即係可能確實即係嘔可能會有少少傷喉嚨啦、傷食道啦，但係冇辦法，我真係忍受唔到，我就嘔翻出嚟咯，嚿零食。我係完全冇諗過，竟然係會辣到嘔咯。咁所以呢一嚿嘢啊，救命！簡直好似係用60000蚊然後買難受嘅感覺咯。我覺得我自己食辣係算中等程度啦。咁如果比我更加無法食得辣嘅話，千祈唔好太輕易食呢一個零食咯。어땠어？나는괜찮지조금먹었으니까근데진짜와佢食少少都已經覺得勁辣咯，食咗好似手指甲咁細塊啫佢。괜찮지？안괜찮아？그토했어。我맞아얘기했어。괜찮아토했어。咁大家如果有興趣可以買翻嚟試下嘅，我係因為諗住挑戰拍條影片，所以我先一啖食曬嘅啫。咁大家如果買翻嚟嘅話，就少少少少咁樣試下就好啦。好，咁今日呢一條影片就去到呢度。中意我呢條片嘅話，記得俾 like 同埋 follow 我 YouTube channel 啦。咁我哋下條片再見，拜拜。啊，同埋咧，我都唔記得咗呢一條片其實係挑戰片，反正我係完全唔得咯，5分鐘忍5分鐘唔得，我好似忍咗1分30秒左右，係啦。完結，失敗了，拜拜。